감독님, 제 이 자리 엄청 잘 찾은 것 같아요. 예쁘고. 아니, 저 아까 인터뷰 딸 때 걸어오는데 뭐가 보이잖아. 또 순간 또 저녁 프로그램인 줄 알고 이거 잡는 거 할까요? 이렇게. 지금 제가 휴대폰으로 촬영을 하면서 계속 가고 있는데 여기는 진짜 직접 와보셔야 될 것 같습니다. 이 화면으로 보는 게 조금 부족하다 싶네요. 좋아요, 좋아. 아주 좋습니다.
무섭다.